Namo buddhāya. ඒ භාග්‍යවත් අරහත් සම්මා සම්බුදුරජාණන් වහන්සේට අපගේ නමස්කාරය වේවා. හිමිදිරි උදෑසන උතුම් පිරිත් දේශනාවන්හි සජීව විකාශනය ඔබට සමීප කරමින් ශ්‍රද්ධා රූප වාහිනිය ඔස්සේ, ලක්විරු ගුවන් විදුලිය ඔස්සේ, අන්තර්ජාලය ඔස්සේ සිරිපා මහා විහාරයේ සිට ඉතාම දයාවෙන් අපි ඔබ මුණ ගැහෙනවා. රත්නත්‍රය පාමුල ජීවිතයේ මැනවින් සකස් කරගනිමින් අභියෝග සම්පන්න කාලවකවානුව තුළ වඩාත් ධෛර්යයෙන් කටයුතු කරන්න ඔබට සියලු ධෛර්යය ලැබේවා කියන ප්‍රාර්ථනාව සමග අපි ඔබ මුණ ගැහෙන්නේ. ඉතින් අපට අනුකම්පා ඇති පූජනීය මහා සංඝරත්නය, ගුරු දේවෝත්තම ලොකු ස්වාමින් වහන්සේගේ ආශිර්වාදයෙන් මේ උදෑසනත් සිරිපා මහා විහාරයට වැඩමවා සදහතුක කරඬුව අභියස පිරිත් දේශනය පිණිස වැඩ හිඳින අවස්ථාව උදා වී තිබෙනවා. වැඩම කොට වදාළ පූජනීය මහා සංඝරත්නය අපි හැමදෙනාම දෙපා නැමද ආදර ගෞරවයෙන් පිළිගනිමු. ස්වාමීනි, අපගේ නමස්කාරය වේවා. ඉතින් මෙම උදෑසන පිරිත් ධර්මය ශ්‍රවණය කිරීමේ අපේක්ෂා සහිතව නිවසේ, ඒ වගේම නිරෝධායන මධ්‍යස්ථානවල, රෝහල්වල ආදි වශයෙන් මව්බිමේ සිව් දිසාවෙන් පින්වන්ත ඔබ හැම දෙනාමත්, මාතෘභූමියෙන් එපිට වෙනත් දේශයන්හි සිටින අපේ පින්වන්ත හැම දෙනාමත් ඉතාම දයාවෙන් තුනුරුවන පාමුල සිරිපා මහා විහාරයේදී උදෑසන අපි ඒකරාශි කරගන්නවා. අපි සිහිපත් කරගන්නම් අද මේ උතුම් පිරිත් දේශනාවන්හි සැදැහැති දායකත්වය පිළිබඳව. ඉතාලියේ වෙසෙන පින්වත් ඩී ගයාන් ඉන්දික වීරසිංහ මහත්මයා, මංගලිකා වීරසිංහ, ධම්මිකා කල්යාණි, සාගරිකා රොඩ්රිගෝ, ඉසුරි දිනුෂිකා, දේදුනු සුබසිංහ, සෞම්‍යා ජයසිංහ, බුද්ධි උදේසිරි යන පින්වත් පිරිස සහ ඉතාලියේ නාපෝලියේ සියලුම කල්යාණ මිත්‍රයන් විසින් සැදැහැති දායකත්වය පිරිනමනවා, සදනවා. ඉතින් මේ පින්වන්ත හැම දෙනාමත්, පින්වන්ත ඔබ හැම දෙනාමත් කැටුව උදෑසන ඒ උතුම් පිරිත් ධර්මයේ ශ්‍රවණය කිරීමේ අවස්ථාව උදා කරගන්න දැන් අපි සූදානම්. එහෙමනම් වැඩම කොට වදාළ පූජනීය මහා සංඝරත්නය නැවත ගෞරවයෙන් වන්දනා කොට ඒ පිණිස ආරාධනා කරමු. ස්වාමීනි, අපට අනුකම්පාවෙන් උදෑසන පහන් දල්වා මෙතැන් සිට ඒ උතුම් පිරිත් දේශනාවන් සජ්ජායනා කරන සේක්වා. සාදු, සාදු, සාදු. නමෝ බුද්ධාය. ගරුතර මහා සංඝරත්නයන් අවසරයි. සදහැවත් පින්වත්නි, මේ හිමිදිරියේත් අප සූදානම් වන්නේ ඒ අසිරිමත් ශ්‍රී සද්ධර්මය අපට දායාද කළ අපගේ භාග්‍යවතුන් වහන්සේගේ මුව මඩලින් දේශිත ඒ උතුම් ධර්මය පිරිත් ධර්මයන් වශයෙන් සජ්ජායනා කරමින් සියලු ලෝකයේ සත්වයන්ට සෙත් පතන්නටයි. අපගේ ගුරු දේවයන් වහන්සේගේ ආශිර්වාදයෙන් මාස 4ක පමණ කාලයක් මේ ආකාරයට සෙත් පිරිත් සජ්ජායනාව සිදු වෙනවා. ඔබ ඒ හා සම්බන්ධ වෙලා ගොඩාක් පින් ඵල රැස් කරගත්තා. ඉතින් පින්වත්නි, අද දවසේ සෙත් පිරිත් සජ්ජායනය දහස් සංඛ්‍යාත ලක්ෂ සංඛ්‍යාත පිරිසක් සමග එකවර සජ්ජායනා කරමින් ලොවට සෙත් පතන්නට ශ්‍රද්ධා රූප වාහිනිය ඔස්සේ මේ විකාශනය වෙන උතුම් පිරිත් සජ්ජායනයට දායකත්වය දරන්නේ ඉතාලියේ වාසය කරන පින්වත් ඩී ගයාන් ඉන්දික වීරසිංහ මහත්මයා ඇතුළු නාපෝලි නගරයේ සිටින ඒ කල්යාණ මිත්‍රයන් පිරිස විසින්. ඉතින් ඒ පින්වතුන්ට බොහෝ පින් රැස් වෙනවා මේ ආකාරයට සියලුම දෙනා සමග මේ විදිහට උතුම් ධර්ම දානය දෙමින් සෙත් පිරිත් සජ්ජායනයට දායකත්වය දැරීම තුළ. හොඳයි පින්වත්නි, අප මුලින්ම දැන් භාග්‍යවතුන් වහන්සේ උදෙසාත්, අඟුලිමාල මහරහතන් වහන්සේ උදෙසාත්, බක්කුල මහරහතන් වහන්සේ උදෙසාත් පිළියෙල කළ ඒ පහන් ආලෝක දල්වමු. අනතුරුව අපි තෙරුවන් වන්දනා කරලා, සත්බුදුරජාණන් වහන්සේලාට වන්දනා කරලා, සෙත් පිරිත් සජ්ජායනා කරලා, මෙත් සිත සියලු ලෝකයේ සත්වයන්ට වඩමු. දැන් කවුරුත් සම්බුදු ගුණ සිහි කරමින්, මහා සඟරුවනේ ගුණ සිහි කරමින් පහන් දැල්වීමට සූදානම් වන්න. සාදු, සාදු, සාදු. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. මේ පහන් ආලෝකය බුදුරජාණන් වහන්සේ උදෙසා පූජා කරමි, පූජා වේවා, පූජාම වේවා. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo, anuttaraṃ puññakkhettaṃ lokassāti. මේ පහන් ආලෝකය අංගුලිමාල මහරහත් මුනිඳුන් උදෙසා පූජා කරමි, පූජා වේවා, පූජාම වේවා. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo, anuttaraṃ puññakkhettaṃ lokassāti. මේ පහන් ආලෝකය බක්කුල මහරහත් මුනිඳුන් උදෙසා පූජා කරමි, පූජා වේවා, පූජාම වේවා. සාදු, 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 සාදු. Samantā cakkavāḷesu atrāgacchantu devatā, saddhammaṃ munirājassa suṇantu saggamokkhadaṃ. Parittassavanakālo ayaṃ bhadantā. Parittassavanakālo ayaṃ bhadantā. Parittadhammassavanakālo ayaṃ bhadantā. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Vipassissa namatthu cakkhumantassa sirīmato, sikhissapi namatthu sabbabhūtānukampino, vessabhussa namatthu nhātakassa tapassino, namatthu kakusandhassa mārasenāpamaddino, koṇāgamanassa namatthu brāhmaṇassa vusīmato, kassapassa namatthu vippamuttassa sabbadhi, aṅgīrasassa namatthu sakyaputtassa sirīmato, yo imaṃ dhammamadesesi sabbadukkhāpanūdanaṃ, ye cāpi nibbutā loke yathābhūtaṃ vipassisuṃ, te janā apisuṇā mahantā vītasāradā, hitaṃ devamanussānaṃ yaṃ namassanti gotamaṃ, vijjācaraṇasampannaṃ mahantaṃ vītasāradaṃ, vijjācaraṇasampannaṃ buddhaṃ vandāma gotamaṃ. Yānīdha bhūtāni samāgatāni, bhummāni vā yāni va antalikkhe, sabbeva bhūtā sumanā bhavantu, athopi sakkacca suṇantu bhāsitaṃ. Tasmā hi bhūtā nisāmetha sabbe, mettaṃ karotha mānusiyā pajāya, divā ca ratto ca haranti ye baliṃ, tasmā hi ne rakkhatha appamattā. Yaṃ kiñci vittaṃ idha vā huraṃ vā, saggesu vā yaṃ ratanaṃ paṇītaṃ, na no samaṃ atthi tathāgatena, idampi buddhe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Khayaṃ virāgaṃ amataṃ paṇītaṃ, yadajjhagā sakyamunī samāhito, na tena dhammena samatthi kiñci, idampi dhamme ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Yambuddhaseṭṭho parivaṇṇayī suciṃ, samādhimānantarikaññamāhu, samādhinā tena samo na vijjati, idampi dhamme ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Ye puggalā aṭṭha sataṃ pasattā, cattāri etāni yugāni honti, te dakkhiṇeyyā sugatassa sāvakā, etesu dinnāni mahapphalāni, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Ye suppayuttā manasā daḷhena, nikkāmino gotamasāsanamhi, te pattipattā amataṃ vigayha, laddhā mudhā nibbutiṃ bhuñjamānā, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Yathindakhīlo paṭhaviṃ sito siyā, catubbhi vātebhi asampakampiyo, tathūpamaṃ sappurisaṃ vadāmi, yo ariyasaccāni avecca passati. Idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Ye ariyasaccāni vibhāvayanti, gambhīrapaññena sudesitāni, kiñcāpi te honti bhusappamattā, na te bhavaṃ aṭṭhamaṃ ādiyanti. Idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Sahāvassa dassanasampadāya, tayassu dhammā jahitā bhavanti, sakkāyadiṭṭhi vicikicchitañca, sīlabbataṃ vāpi yadatthi kiñci. Catūhapāyehi ca vippamutto, cha cābhiṭhānāni abhabbo kātuṃ, Idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Kiñcāpi so kammaṃ karoti pāpakaṃ, kāyena vācā uda cetasā vā, abhabbo so tassa paṭicchādāya, abhabbatā diṭṭhapadassa vuttā. Idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Vanappagumbe yathā phussitagge, gimhānamāse paṭhamasmiṃ gimhe, tathūpamaṃ dhammavaraṃ adesayi, nibbānagāmiṃ paramaṃ hitāya. Idampi buddhe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Varo varañño varado varāharo, anuttaro dhammavaraṃ adesayi. Idampi buddhe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Khīṇaṃ purāṇaṃ navaṃ natthi sambhavaṃ, virattacittāyatike bhavasmiṃ, te khīṇabījā avirūḷhichandā, nibbanti dhīrā yathāyampadīpo. Idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Yānīdha bhūtāni samāgatāni, bhummāni vā yāni va antalikkhe, tathāgataṃ devamanussapūjitaṃ, buddhaṃ namassāma suvatthi hotu. Yānīdha bhūtāni samāgatāni, bhummāni vā yāni va antalikkhe, tathāgataṃ devamanussapūjitaṃ, dhammaṃ namassāma suvatthi hotu. Yānīdha bhūtāni samāgatāni, bhummāni vā yāni va antalikkhe, tathāgataṃ devamanussapūjitaṃ, saṅghaṃ namassāma suvatthi hotu. Etena saccavajjena sabbarogo vinassatu. Etena saccavajjena sabbabhayo vinassatu. Etena saccavajjena sukhī dīghāyuko bhava. Virūpakkhehi me mettaṃ, mettaṃ erāpathehi me, chabyāputtehi me mettaṃ, mettaṃ kaṇhāgotamakehi ca, apādakehi me mettaṃ, mettaṃ dipādakehi me, catuppadehi me mettaṃ, mettaṃ bahuppadehi me. Mā maṃ apādako hiṃsi, mā maṃ hiṃsi dipādako, mā maṃ catuppado hiṃsi, mā maṃ hiṃsi bahuppado. Sabbe sattā sabbe pāṇā sabbe bhūtā ca kevalā, sabbe bhadrāni passantu, mā kañci pāpamāgamā. Appamāṇo buddho, Appamāṇo dhammo, appamāṇo saṅgho, pamāṇavantāni siriṃsapāni, ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā. Katā me rakkhā, katā me parittā, paṭikkamantu bhūtāni. Sohaṃ namo bhagavato, namo sattannaṃ sammāsambuddhānanti. Etena saccavajjena sabbarogo vinassatu. Etena saccavajjena sabbabhayo vinassatu. Etena saccavajjena sukhī dīghāyuko bhava. Parittaṃ yaṃ bhaṇantassa nisinnatthānadovanaṃ, udakampi vināseti sabbameva parissayaṃ. Sotthī gabbhavuṭṭhānaṃ yañca sādeti taṃ khaṇe, therassaṅgulimālassa lokanāthena bhāsitaṃ, kappaṭṭhāhi mahātejaṃ parittantaṃ bhaṇāma he. Yatohaṃ bhagini ariyāya jātiyā jāto nābhijānāmi, sañcicca pāṇaṃ jīvitā voropetā, tena saccena sotthi te hotu sotthi gabbhassāti. Yatohaṃ bhagini ariyāya jātiyā jāto nābhijānāmi, sañcicca pāṇaṃ jīvitā voropetā, tena saccena sotthi te hotu sotthi gabbhassāti. Yatohaṃ bhagini ariyāya jātiyā jāto nābhijānāmi, sañcicca pāṇaṃ jīvitā voropetā, tena saccena sotthi te hotu sotthi gabbhassāti. Etena saccavajjena sabbarogo vinassatu. Etena saccavajjena sabbabhayo vinassatu. Etena saccavajjena sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. Sabbe buddhā balappattā, paccekānañca yaṃ balaṃ, arahantānañca tejena, rakkhaṃ bandhāmi sabbaso. Sabbe buddhā balappattā, paccekānañca yaṃ balaṃ, arahantānañca tejena, rakkhaṃ bandhāmi sabbaso. Sabbe buddhā balappattā, paccekānañca yaṃ balaṃ, arahantānañca tejena, rakkhaṃ bandhāmi sabbaso. උතුම් සම්බුදු බලයෙන්, පසේ බුදු ගුණ බලයෙන්, රහතුන්ගේද තේජසින්, සියලු රැකවරණ වේවා. සාදු, සාදු, සාදු. ඒ භාග්‍යවතු අරහත්තු. ඒ භාග්‍යවතු අරහත්තු. අපගේ සම්මා සම්බුදුරජාණන් වහන්සේගේ. අපගේ සම්මා සම්බුදුරජාණන් වහන්සේගේ. උතුම් සත්‍යානුභාව බලයෙන්. උතුම් සත්‍යානුභාව බලයෙන්. ලොව පුරා පැතිරෙන වසංගත භය දුරු වේවා. ලොව පුරා පැතිරෙන වසංගත භය දුරු වේවා. ඒ භාග්‍යවතු අරහත්තු. ඒ භාග්‍යවතු අරහත්තු. අපගේ සම්මා සම්බුදුරජාණන් වහන්සේගේ. අපගේ සම්මා සම්බුදුරජාණන් වහන්සේගේ. උතුම් සත්‍යානුභාව බලයෙන්. උතුම් සත්‍යානුභාව බලයෙන්. ලොව පුරා පැතිරෙන වසංගත භය දුරු වේවා. ලොව පුරා පැතිරෙන වසංගත භය දුරු වේවා. ඒ භාග්‍යවතු අරහත්තු. ඒ භාග්‍යවතු අරහත්තු. අපගේ සම්මා සම්බුදුරජාණන් වහන්සේගේ. අපගේ සම්මා සම්බුදුරජාණන් වහන්සේගේ. උතුම් සත්‍යානුභාව බලයෙන්. උතුම් සත්‍යානුභාව බලයෙන්. ලොව පුරා පැතිරෙන වසංගත භය දුරු වේවා. ලොව පුරා පැතිරෙන වසංගත භය දුරු වේවා. බුදුරජාණන් වහන්සේගේ. බුදුරජාණන් වහන්සේගේ. මහා ශ්‍රාවක සඟරුවනක් වූ. මහා ශ්‍රාවක සඟරුවනක් වූ. අපගේ අංගුලිමාල මහරහතන් වහන්සේගේ. අපගේ අංගුලිමාල මහරහතන් වහන්සේගේ. උතුම් තේජානුභාව බලයෙන්. උතුම් තේජානුභාව බලයෙන්. ලොව පුරා පැතිරෙන වසංගත රෝගය දුරු වේවා. ලොව පුරා පැතිරෙන වසංගත රෝගය දුරු වේවා. බුදුරජාණන් වහන්සේගේ. බුදුරජාණන් වහන්සේගේ. මහා ශ්‍රාවක සඟරුවනක් වූ. මහා ශ්‍රාවක සඟරුවනක් වූ. අපගේ අංගුලිමාල මහරහතන් වහන්සේගේ. අපගේ අංගුලිමාල මහරහතන් වහන්සේගේ. උතුම් තේජානුභාව බලයෙන්. උතුම් තේජානුභාව බලයෙන්. ලොව පුරා පැතිරෙන වසංගත රෝගය දුරු වේවා. ලොව පුරා පැතිරෙන වසංගත රෝගය දුරු වේවා. බුදුරජාණන් වහන්සේගේ. බුදුරජාණන් වහන්සේගේ. මහා ශ්‍රාවක සඟරුවනක් වූ. මහා ශ්‍රාවක දායක සඟරුවනක් වූ අපගේ අංගුලිමාල මහරහතන් වහන්සේගේ අපගේ අංගුලිමාල මහරහතන් වහන්සේ උතුම් තේජානුභාව බලයෙන් උතුම් තේජානුභාව බලයෙන් ලොව පුරා පැතිරෙන වසංගත රෝගය දුරු වේවා. ලොව පුරා පැතිරෙන වසංගත රෝගය දුරු වේවා. බුදුරජාණන් වහන්සේගේ බුදුරජාණන් වහන්සේ මහා ශ්‍රාවක සඟරුවනක් වූ මහා ශ්‍රාවක සඟරුවනක් වූ අපගේ බක්කුල මහරහතන් වහන්සේගේ අපගේ බක්කුල මහරහතන් වහන්සේගේ උතුම් සත්‍යානුභාව බලයෙන් උතුම් සත්‍යානුභාව බලයෙන් වසංගත රෝගය වැළඳුණු සියලු දෙනා වසංගත රෝගය වැළඳුණු සියලු දෙනා වහවහා සුවපත් වෙත්වා. වහවහා සුවපත් වෙත්වා. බුදුරජාණන් වහන්සේගේ බුදුරජාණන් වහන්සේ මහා ශ්‍රාවක සඟරුවනක් වූ මහා ශ්‍රාවක සඟරුවනක් වූ අපගේ බක්කුල මහරහතන් වහන්සේගේ අපගේ බක්කුල මහරහතන් වහන්සේගේ උතුම් සත්‍යානුභාව බලයෙන් උතුම් සත්‍යානුභාව බලයෙන් වසංගත රෝගය වැළඳුණු සියලු දෙනා වසංගත රෝගය වැළඳුණු සියලු දෙනා වහවහා සුවපත් වෙත්වා. වහවහා සුවපත් වෙත්වා. බුදුරජාණන් වහන්සේගේ බුදුරජාණන් වහන්සේ මහා ශ්‍රාවක සඟරුවනක් වූ මහා ශ්‍රාවක සඟරුවනක් වූ අපගේ බක්කුල මහරහතන් වහන්සේගේ අපගේ බක්කුල මහරහතන් වහන්සේගේ උතුම් සත්‍යානුභාව බලයෙන් උතුම් සත්‍යානුභාව බලයෙන් වසංගත රෝගය වැළඳුණු සියලු දෙනා වසංගත රෝගය වැළඳුණු සියලු දෙනා වහවහා සුවපත් වෙත්වා. වහවහා සුවපත් වෙත්වා. සාදු, සාදු, සාදු. සුළු මොහොතක් සියලුම ලෝක සත්වයන්ට මෙත් සිත පතුරවමු. මම වෛර නැතෙක් වෙම්වා, තරහා නැතෙක් වෙම්වා, ඉරිසියා නැතෙක් වෙම්වා, දුක් පීඩා නැතෙක් වෙම්වා, සුවසේ ජීවත් වෙම්වා, ශාන්ත සුවයට පත් වෙම්වා. මා මෙන්ම මේ විහාර මන්දිරයේ සිටින සියලුම සත්වයෝ වෛර නැත්තෝ වෙත්වා, තරහා නැත්තෝ වෙත්වා, ඉරිසියා නැත්තෝ වෙත්වා, දුක් පීඩා නැත්තෝ වෙත්වා, සුවසේ ජීවත් වෙත්වා, ශාන්ත සුවයට පත් වෙත්වා. මා මෙන්ම මේ පුණ්‍ය භූමියේ සිටින සියලුම සත්වයෝ Vairaṇatto vitvā, tarahānato vitvā, irisiyānato vitvā, dukkhitānato vitvā, suvasī jīvat vetvā, ශාන්ත සුවයට පත් වෙත්වා. මා මෙන්ම මේ ගමේ සිටින්නා වූ සියලුම සත්වයෝ වෛරණතෝ වෙත්වා, තරහණතෝ වෙත්වා, ඉරිසියානතෝ වෙත්වා, දුක් පීඩානතෝ වෙත්වා, සුවසේ ජීවත් වෙත්වා, ශාන්ත සුවයට පත් වෙත්වා. මා මෙන්ම මේ නගරයෙහි සිටින සියලුම සත්වයෝ වෛරණතෝ වෙත්වා, තරහණතෝ වෙත්වා, ඉරිසියානතෝ වෙත්වා, දුක් පීඩානතෝ වෙත්වා, සුවසේ ජීවත් වෙත්වා, ශාන්ත සුවයට පත් වෙත්වා. මා මෙන්ම මේ පළාතේ සිටින්නා වූ සියලුම සත්වයෝ වෛරණතෝ වෙත්වා, තරහණතෝ වෙත්වා, ඉරිසියානතෝ වෙත්වා, දුක් පීඩානතෝ වෙත්වා, සුවසේ ජීවත් වෙත්වා, ශාන්ත සුවයට පත් වෙත්වා. මා මෙන්ම මේ රටේ සිටින්නා වූ සියලුම සත්වයෝ වෛරණතෝ වෙත්වා, තරහණතෝ වෙත්වා, ඉරිසියානතෝ වෙත්වා, දුක් පීඩානතෝ වෙත්වා, සුවසේ ජීවත් වෙත්වා, ශාන්ත සුවයට පත් වෙත්වා. මා මෙන්ම මේ ලෝකයේ සිටින්නා වූ සියලුම සත්වයෝ වෛරණතෝ වෙත්වා, තරහණතෝ වෙත්වා, ඉරිසියානතෝ වෙත්වා, දුක් පීඩානතෝ වෙත්වා, සුවසේ ජීවත් වෙත්වා, ශාන්ත සුවයට පත් වෙත්වා. මා මෙන්ම සියලුම සත්වයෝ සත්ත්වයෝ සුවපත් වෙත්වා, සුවපත් වෙත්වා, සුවපත් වෙත්වා. සාදු, සාදු, සාදු. පින්වත්නි, මේ ලෝකේ ජීවත් වෙනවා නුවණැත්තෝ කියලා පිරිසක්. ඒ වගේම අනුවණයෝ කියලා පිරිසකුත් මේ ලෝකේ ජීවත් වෙනවා. ඉතින් මේ නුවණැත්තෝ සත්‍ය අවබෝධය ලබලා ඒ සත්‍යයේ රසය මේ ලෝකයට කියලා දෙනවා. ඒ භාග්‍යවතුන් වහන්සේගේ හද මඩලේ උපන් නිකෙලෙස් සිද්දැරූ ඒ ଔරස පුත්‍ර වූ මහරහතන් වහන්සේලාගේ උදාන හරීම සුන්දරයි. ඒ උදාන තුළ ජීවිතයට විරාගය එක් කරලා දෙනවා. සංවරභාවය ඇති කරන්න වීරිය උපදවලා දෙනවා. ඒ රහතන් වහන්සේලා කෙසේනම් මේ ස්වාක්ඛාත ධර්මයේ පිහිට ලබා ගත්තාද කියලා අපට දැනගන්න පුළුවන්කම ලැබෙනවා. මහා කච්චායන මහරහතන් වහන්සේ කියන්නේත් ඒ වගේ සොඳුරු දහම් මගට පිවිස සොඳුරු සිත් ඇතිව සොඳුරු දහමෙහි පිහිට ලැබූ උත්තම මහරහතන් වහන්සේ නමක්. ඒ මහා කච්චායන මහරහතන් වහන්සේ ඒ උදානයන්හි දේශනා කරනවා, මේ ලෝකේ අහන දකින හැමදේම ගන්ටවත් අතහරින්නවත් නුවණැත්ත සූදානම් නෑ. කියන්නේ මේ ලෝකේ අපි ගොඩක් දේවල් අහනවා, ගොඩක් දේවල් දකිනවා. සමහරක් වෙලාවට අපි ඔක්කොම ගන්නවා. සමහරක් දේවල් වලට අවශ්‍ය දේවල් ගන්නෙ නැහැ. ඕන නැති දේවල් ඔක්කොම කුණු ගොඩවල් ඇතුළට දා ගන්නවා. හැබැයි නුවණැත්තා අහන දකින ඔක්කොම දේවල් ගන්නවත් අතහරින්නවත් සූදානම් නැහැ කියනවා. නුවණැත්තා මෙන්න මේ වගේ. නොදැකිය යුතු දේ ඉදිරියේ ඇස් තිබුණත් අන්ධෙක් වගේ. අපේ හිත් අවුස්සන කෙලෙස් එක්ක එකතු වෙලා දැවිලි ඇති කරන දෙයක් ඉස්සරහා ඇස් තිබුණත් අන්ධෙක් වගේ කියනවා. නොඇසිය යුතු දේ ඉදිරියේ අපේ කෙලෙස් අවුස්සන තවත් කුණු ගොඩක් ඇතුළට දාන දෙයක් නම් අපි අහන්නේ, තව කවුරු හරි කියනවා නම්, ඒ කවුරු මොනවා කිව්වත් ඒ වෙලාවට නොඇසිය යුතු දෙයක් නම් ඒ අවස්ථාවේ නුවණැත්තා ඉන්නේ බීරෙක් වගේ කියනවා. ඒ වගේම තමයි මේ ලෝකේ දැනගත යුතු දේවලුත් තියෙනවා, නොදැනගත යුතු දේවලුත් තියෙනවා. මාධ්‍ය භාවිතා කරද්දි, ඉගෙන ගනිද්දි විවිධ දේවල් අපි දැනගන්න ඕන නැති දේවල් තියෙනවා. හැබැයි දැන් අත්‍යවශ්‍යයෙන්ම අනිවාර්යයෙන්ම දැනගත යුතු දේවලුත් තියෙනවා. නොදැනගත යුතු දේ ඉදිරියේ කොච්චර දැනුගත්කම තිබ්බත් එයා මෝඩෙක් වගේ කියනවා. නොදැනගත යුතු දේ ඉදිරියේ නුවණැත්තා මෝඩෙක් වගේ ඉන්නවා කියනවා. ඒවා තමන්ගේ අභ්‍යන්තරයට ගන්න නැහැ කියනවා. ඒ වගේම තමයි නොකළ යුතු දේ ඉදිරියේ, කයෙන් නොකළ යුතු දෙයක් ඉදිරියේ එයා කොච්චර ප්‍රබල වුණත්, කොච්චර බලවතෙක් වුණත් එයා ඉන්නේ දුබලෙක් වගේ කියනවා. ඒ ක්‍රියාව කරන්නේ නැහැ කියනවා. ඒ වගේම භාග්‍යවතුන් වහන්සේගේ ඒ හද මඩලේ උපන් ඒ මහරහතන් වහන්සේ වදාරනවා, අයහපත ඉදිරියේ තමන්ටත් අනිත් අයටත් දුක පිණිස, විපත පිණිස, අහිත පිණිස පවතින, නිවනෙන් ඈත් කරන, නිරේ අරන් යන දේවල් ඉදිරියේ, අයහපත ඉදිරියේ, අකුසල ඉදිරියේ එයා ඉන්නේ ඇඳක දාපු මලකඳක් වගේ කියනවා. කවුද එහෙම ඉන්නේ? නුවණැත්තා. ඉතින් එහෙම ඉන්න නම් අපට කොච්චර ධර්මය අපිට තව දියුණු කරගන්න වේවිද? ඉන්ද්‍රියන් සංවර කරගන්න වේවිද? වීරිය උපදවා ගන්න වේවිද? සිහිනුවණ උපදවා ගන්න වේවිද? ඉතින් මේ උතුම් මහරහතන් වහන්සේලාගේ උදාන අපි ජීවිතවලට වීරිය උපදවන්න උපකාර වෙනවා කියලා කිව්වේ ඒකයි. සංවර වෙන්න උපකාර වෙනවා කිව්වේ ඒකයි. ඉතින් මේ වගේ මේ ලෝකේ මොන දේවල් ඇහුණත්, මේ ලෝකෙන් මොන දේවල් මේ ලෝකෙ පෙන්නුවත් අපි නොදැකිය යුතු දේ ඉදිරියේ අන්ධයෝ වගේ ඉන්න පුළුවන් නම් අපිට, ඒ වගේම නොඇසිය යුතු දේ ඉදිරියේ බීරෝ වගේ ඉන්න පුළුවන් නම්, ඒ වගේම කොච්චර උගත් බව තිබ්බත්, දැන උගත් බව තිබ්බත්, නොදැනගත යුතු දේ ඉදිරියේ මෝඩයෝ වගේ ඉන්න පුළුවන් නම්, කොච්චර බලපුලුවන්කාරකම් තිබ්බත් අපිට දුබලයෝ වගේ, කලන්තෙ හැදිච්ච අය වගේ ඉන්න පුළුවන් නම්, අයහපත ඉදිරියේ මලකඳක් වගේ ඉන්න පුළුවන් නම්, ලෝකේම නෝන්ජල් අපි කියලා අපිට ගරහ කරයි. හැබැයි යම් දවසක ශ්‍රේෂ්ඨත්වයට පත් වෙන්නේ, සුගතිය උපදින්නේ, භාග්‍යවතුන් වහන්සේගේ සැබෑම ශ්‍රාවක දරුවෝ වෙන්නේ ඒ නුවණැත්තාමයි. ඉතින් ඒ හින්දා අපට මේ ගෞතම බුදු සසුනේ නුවණැත්තෙක් වෙලා මේ ජීවිතේ අතහරින්න වාසනාව උදා වේවා. සාදු, සාදු, සාදු. ඉතින් පින්වත්නි, අද දවසේත් අපේ ජීවිතවලට අපි පින් රැස් කරගත්තා. ඉතින් ඒ රැස් කළ සීල පින් සෙත් පිරිත් සජ්ජායනාව තුළින් මෙත් සිත වැඩීමෙන්, ඒ උතුම් රහතන් වහන්සේලාගේ උදානයක් සිහි කිරීමෙන්, මතක් කිරීමෙන්, ඉගෙන ගැනීමෙන් රැස් කළ සියලු පුණ්‍ය ධර්මයන් පින්වත් සක් දෙවිඳුන් ඇතුළු සතරවරන් දෙව් රජ දරුවන්, 38ක් වූ සෙන්පති දෙවිවරුන්, අපගේ ඉෂ්ඨකාමී දෙවිවරුන්, නාලෝ නා රජ දරුවන් මෙන්ම පින්වත් සුමන සමන් දෙවිඳුන්ද මේ පින් අනුමෝදන් වෙත්වා. ඒ සියලු දෙව් බඹුන් නාගයින් සැපයෙන් සැපයට පත් වෙත්වා. දෙවියෝද ධර්මාවබෝධයෙන් සැනසෙත්වා. සාදු, සාදු. අද දවසේ සෙත් පිරිත් සජ්ජායනය සඳහා දායකත්වයේ දැරූ පින්වත් හැම දෙනා නමින් මිය ගිය සියලුම ඥාතීන්ට මේ පින් අනුමෝදන් වෙත්වා. විශේෂයෙන් මීට වසර 10කට පෙර මිය පරලොව ගිය පොඩිහාමි මෑණියන්ට සහ ඒ පින්වත් හැම දෙනා නමින් මිය ගිය සියලු ඥාතීන්ටත් අප හැම දෙනා නමින් මිය ගිය සියලු ඥාතීන්ට මේ පින් අනුමෝදන් වෙත්වා. ඒ අයගේ පරලෝ ජීවිත සැපවත් වෙත්වා, සුවපත් වෙත්වා, නුදුරු භවයකදීම සංසාර දුකින් අත් මිදෙත්වා. සාදු, සාදු. ඒ වගේම රැස් කළ සියලු පුණ්‍ය ධර්මයන් අපගේ ගුරු දේවයන් වහන්සේටත්, සෙත් පිරිත් සජ්ජායනයට වැඩම කොට වදාළ මහා සංඝරත්නයටත්, ඒ වගේම ලක්වාසී ලෝවාසී මහා සඟරුවනටත්, අනගාരികා මෑණියන් වහන්සේලාටත්, පැවිදි අපේක්ෂක දූපුතුන්ටත් මේ පින් අනුමෝදන් වෙත්වා. නිදුකින් සුවසේ ගෞතම බුදු සසුනේ පිළිවෙත් පුරන්න පිහිට ලබන්න වාසනාව උදා වෙත්වා. සාදු, සාදු. ඒ වගේම අද දවසේ සෙත් පිරිත් සජ්ජායනය සඳහා දායකත්වයේ දැරූ ඉතාලියේ වෙසෙන පින්වත් ඩී ගයාන් ඉන්දික වීරසිංහ මහත්මයාටත්, මංගලිකා වීරසිංහ මහත්මියටත්, ධම්මිකා කල්යාණී, සාගරිකා රුද්‍රිගු, ඉසුරි දිනුෂිකා, දේදුනු සුබසිංහ, සෞම්‍යා ජයසිංහ සහ බුද්ධි උදේසිරි කියන පින්වත් හැම දෙනාටමත්, ඉතාලියේ නාපෝලි නගරයේ සිට සියලු කල්යාණ මිත්‍රයන්ටත් මේ පින් අනුමෝදන් වෙත්වා. නිදුක් නිරෝග සුව සම්පත්තිය සැලසේවා. ජූනි මාස දෙවන දින වයස අවුරුදු 80ක් සම්පූර්ණ වූ ඒ සෝමා වීරසිංහ මෑණියන්ටත්, ධම්මිකා මහත්මියගේ මෑණියන්ටත්, රංජිත් මහත්මයාගේ සහ සුරංගි මහත්මියගේ පුතුණුවන් වන ලියෝන් පුතුණුවන්ට සහ නාපෝලියේ වෙසෙන සියලුම දෙනාටත් මේ පින් අනුමෝදන් වෙත්වා. ඒ සියලු කල්යාණ මිත්‍රයන්ට මේ පින් අනුමෝදන් වීමෙන් සතුටින් සමගින් ජීවිතය ගත කරන්න, නිදුක් නිරෝග සුව සම්පත්තිය ලබන්න, ධාර්මික වූ සියලුම රැකී රක්ෂා කටයුතු දියුණුවෙන් දියුණුවට පත් වෙන්න සියලු වාසනා උදා වේවා. පින්වත් හැම දෙනාටම ගෞතම බුදු සසුනේ චතුරාර්ය සත්‍ය ධර්මය අවබෝධ කරගන්න වාසනාව උදා වෙත්වා. සාදු, සාදු. මේ වන විට කොරෝනා වෛරසය වැළඳීමෙන් රෝගාතුරව සිටින සියලුම දෙනාට මේ පින් අනුමෝදන් වෙත්වා. වහවහා නිරෝගී සුව සම්පත්තිය සැලසේවා. ඒ වගේම කොරෝනා වෛරසය තුරන් කරන්නට බොහෝ වෙහෙස මහන්සි වෙන වුණ සියලු දෙනාටමත්, ඒ වගේම අපගේ ආදරණීය දෙමව්පියන්ටත්, නෑ හිතමිතුරන්ටත්, ගුරුවරුන්ටත් මේ පින් අනුමෝදන් වෙත්වා. නිවසේ සිට ශ්‍රද්ධා රූපවාහිනිය ලක්විරු ගුවන්විදුලිය හා එක්ව මේ උතුම් සෙත් පිරිත් සජ්ජායනය සමග එක් වී පින් රැස් කරගත් ලොවටම සෙත් පැතූ ඔබ හැම දෙනාටමත් මේ පින් අනුමෝදන් වෙත්වා. ඔබ අප හැම දෙනාටම නිදුක් නිරෝග සුව සම්පත්තිය සැලසේවා. අප මේ සිදු කළ උතුම් සත්‍යක්‍රියාවේ සත්‍යානුභව බලයෙන්, දෙව් රැකවරණයෙන්, තෙරුවරේ අනන්ත ආශිර්වාදයෙන් රැස් කරගත් මේ සියලු පුණ්‍ය ධර්මයන්ගේ පුණ්‍යානුභව බලයෙන් මේ ලෝකයෙන් වහවහා මේ කොරෝනා වෛරසය තුරන් වේවා. සාදු, සාදු, සාදු. හැම දිනාටම තෙරුවන් සරණයි. නමෝ බුද්ධාය. ඉතින් අපට අනුකම්පා ඇති පූජනීය මහා සංඝරත්නය උදෑසන සිරිපා මහා විහාරයට වැඩම කොට රත්නත්‍රයේ ගුණ සත්‍යක්‍රියා කරමින් උතුම් ආරක්ෂක පිරිත් ධර්මයේ සජ්ජායනා කොට සත්‍යක්‍රියාව සිදු කොට උතුම් අවවාද පවත්වා වදාළා. ඒ පින්වන්ත මහා සඟරුවන අපි හැමදෙනාම ආදර ගෞරවයෙන් වන්දනා කරමු. ස්වාමීනි, අපගේ නමස්කාරය වේවා. පින්වන්ත මහා සඟරුවන නිදුකින් සුවපත් වී සුවසේම වැඩ වාසය කරත්වා. උතුම් චතුරාර්ය සත්‍ය ධර්මයම අවබෝධ කරත්වා. සාදු, සාදු, සාදු. ඉතින් මහා සංඝරත්නය ආශිර්වාදය ලෙසින් රත්නත්‍රයේ පාමුල ජීවිත මැනවින් සකස් කර ගනිමින් අභියෝග සම්පන්න කාලවකවානුව තුළ වඩාත් ධෛර්යයෙන් කටයුතු කරන්න ඔබට සියලු ධෛර්යය ලැබේවා කියලා අපි ප්‍රාර්ථනා කරගන්නවා. අද සැදැහැති දායකත්වයේ දරන්නට යෙදුණ ඉතාලියේ වෙසෙන පින්වත් ඩී ගයාන් ඉන්දික වීරසිංහ මහත්මයා, මංගලිකා වීරසිංහ, ධම්මිකා කල්යාණි, සාගරිකා රොඩ්රිගෝ, ඉසුරි දිනුෂිකා, දේදුනු සුබසිංහ, සෞම්‍යා ජයසිංහ, බුද්ධි උදේසිරි යන පින්වන්ත හැම දෙනාමත් ඉතාලියේ නාපොලියේ සියලුම කල්යාණ මිත්‍රයන් හැම දෙනාම අපි ඉතාම දයාවෙන් සිහිපත් කරගන්නට යෙදෙනවා. පින්වන්ත ඔබ හැම දෙනාමත් අපි ඉතාම දයාවෙන් සිහිපත් කරගන්නවා. ඉතින් පින්වත් ඔබටත් අවස්ථාව තිබෙනවා මේ උතුම් දේශනාවන්හි සැදැහැති දායකත්වය වෙන් කරගන්න. 071 232 88 87 දුරකථන මාර්ගය ඔස්සේ පිළිබඳව විමසන්න කියලා ඉතාම දයාවෙන් අපි ඔබට ආරාධනා කරනවා. එහෙමනම් අද දහවලත් අපට අනුකම්පාවෙන් පින්වන්ත මහා සඟරුවන පවත්වන්නට යෙදෙන ඒ උතුම් පිරිත් දේශනාවන්හි සජීව විකාශනය ඔබට සමීප කිරීමේ අපේක්ෂා ඇතිව උදෑසන සිරිපා මහා විහාරයේ සිට සමුගන්න සූදානම් වනවා. රත්නත්‍රය අනන්තානුභාවයෙන් ඒකාන්ත කොට ලෝකය සුවපත් වේවා. මාතෘ භූමිය මනාව සුරක්ෂා වේවා. හැම දිනාටම සම්මා සම්බුදු සරණයි. නමෝ බුද්ධාය.